สำหรับทีมงานแดนเซอร์วันนี้ จากโรงเรียนราชภัฏสืบสานสายใยศิลปะอีสานใต้ จากโรงเรียนราชภัฏ ทีมงานหนึ่งฤทัย เป็นออเดอร์ ขอเสียงปรบมือให้กับร่มเย็นด้วยครับผม ร่มเย็นขอบคุณเจ้าภาพเจ้างาน ច្រៀងរឿងថ្ងៃនេះ ขอบคุณค่ะ ប៉ុន្ត្រាមិនចេះនេះមកណាដេង ម៉ែឪស្រណុកហងយួនអើយ អើពើយអយនាងផង ម៉ែនាងជួលរំជិនមួយច្រៀងបីដងហើយផង អូឡានាងអើយ ថ្ងៃនេះបានជុំបងនេះជុំប្អូន สวัสดีค่ะ ចា ថ្ងៃនេះក៏រំយិនមានវាសនា ចា បានรับเกียรติจากคุณหนึ่งฤทัย เสียงสวรรค์ ចា បានเชิญឲ្យរំយិនបានមកឡើងវេទីក្នុងស្រណុកហក ចា បានเจ้าภาพจัดធំ ចា បានបងប្អូនកន្លោះក្នុងថ្ងៃនេះ ចា ក៏សូមរួមអនុមោទនាសាធុ ចា កងបុណ្យកងកុសល ខាងเจ้าภาพและเจ้างาน แขกผู้มีเกียรติទាំងអស់រាល់គ្នាក្នុងថ្ងៃនេះค่ะ ขอบคุณค่ะ ขอบคุณค่ะ អូ ขอบคุณเนาะ ចា ចា ចាំគ្នាបានเนาะ ចា រំយិនក៏បានដើរផ្លូវមកខាងស្រណុកហក ចា គឺថាបីដងនេះហើយเนาะ ចា ចា รับเชิญមក ចា មានតែรับเชิญ ចា ทีมงานរំយិនក៏មិនដែលបានមកលេងเนาะ ចា ឱកាសក្រោយៗក៏យកทีมงานរំយិនបានមក ចា ស្ដែងអោកខ្លះឌឺម៉ែឌឺ ចា ថ្ងៃនេះក៏បានรับเกียรติจากศิลปินชื่อดัง ចា ដើរផ្លូវមកពីจังหวัดสุรินทร์ ចា คุณหนึ่งฤทัย เสียงสวรรค์ ចា เสียงอัศจรรย์นะคะ เสียงเพราะ ចា រំយិនឯងក៏មានเกียรติ ក្នុងថ្ងៃនេះក៏សូមអរគុណศิលปิน ចា ที่ដើរផ្លូវមកពីเมืองสุรินทร์ ចា រំយិនឯងក៏อยู่บ้านห้วยช้าง ตำบลเมืองแก อำเภอสตึก จังหวัดบุรีรัมย์ ចា បានรับเชิญមកថ្ងៃនេះ ศิลปินบุรีรัมย์ จังหวัดสุรินทร์ ចា ศิลปินស្រុកស្រែខណ្ឌយើង ក៏បានមកร่วมด้วยช่วยกัน ចា បានรับเกียรติពីเจ้าภาพ ចា បានបួសកូនកន្លោះទាំងពីរអង្គ ចា បានអាយុគ្រប់ភ័យហើយ ក៏បានបួសសងគុណម៉ែឪ ចា នេះគេថាកូនប្រុសកើតមកតង់តបស្នងសងគុណម៉ែឪ ចា ព្រោះចុះអោ ចា นักดนตรี ចា លេងតទៅទៀត ចា ចា សូមขอบคุณมาลัยน้ำใจเธอฟังเด้อ ចា โมทนาក៏ម៉ែឪបងប្អូនខាងស្រណុកហក ឲ្យការต้อนรับเป็นอย่างดี ចា សូមขอบคุณคุณแม่ครัวพ่อครัวนะคะ ចា ที่ឲ្យការต้อนรับอย่างอิ่มหนำสำราญ រំយិនដើរផ្លូវនេះមកដល់ហើយ ម៉ែអើយ ទាំងប្រុសនេះវទាំងស្រី អូ ថ្ងៃនេះមកทีมงานหนึ่งฤทัย ម៉ែអើយ เสียงสวรรค์ติดทอง អូយ ខែដើរមកមកហើយ หนึ่งฤทัยនេះ เสียงสวรรค์ติดทอง អូ នេះขอบคุณនេះបងប្អូន ដែលបានមកជួយនេះរាប់មករង រំយិនขอบคุณនេះបងប្អូន ដែលបានជួយនេះរាប់មករង អូ ขอบคุณនេះពីអូនបង ដែលឲ្យការនេះបន្តណារាប់មក ขอบคุณค่ะ តានាងអើយ ឲ្យការនេះបន្តណារាប់មក អូ เจ้าภาพថ្ងៃនេះ បួសកូនក៏មកមានបានយ៉ាប់ បួសកូនក៏មានបានយ៉ាប់ ដែលเจ้าภาพនេះต้อนรับ រំយិនស្រីនេះសូមขอบคุณ បើនេះเจ้าภาพនេះចាត់បុណ្យ ស្លាកទ្រព្យមកបារងកូនអើយ เอา ขอเสียงเจ้าภาพหน่อยค่ะ ครับ วันนี้ต้องขอขอบคุณพี่น้องชาวบ้านหนองหอกทุกท่านนะครับ អូនេះអាយុនេះគ្រប់ភ័យ ម៉ែឪនេះហៅភ្លឹងចង់ដៃកូន អូនេះអាយុហើយគ្រប់ភ័យ អូ เจ้านี่แม่เอา เอาปลึงจองได้โกน นี่โกนเมียนี่ว่าตรือโยน โกนเมียนี่ว่าเปรมาเปรย ขอบคุณค่ะ คุณยายของพี่นาคนะคะ ขอบคุณค่ะ អនេះអាយុហើយគ្រប់ភុយ ម៉ែនងអូននេះអោភ្លឹងអាចង់ដៃងា អនេះអាយុគ្រប់ភុយ កូនអើយម៉ែនងអូននេះអោភ្លឹងអាចង់ដៃ អូមិនអើយកូនប្រភេទភុយ ចង់ដៃអើយកូនចូលព្រះភ្នំ មិនអើយកូនប្រុសនេះពេទ្យភុយ អូនេះចង់ដៃអើយកូនចូលព្រះភ្នំ អូព្រឹកនេះដាក់ស្បង់លឿង អ្នកយើងបានចូលបួស ចេ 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 អ្នកយើងបានចូលបួស នេះព្រឹកនេះចូលព្រះភ្នំ បួសរីណាសងគុណណាម៉ែអូ អូនេះព្រឹកនេះចូលព្រះភ្នំ បួសរីណាសងគុណណាម៉ែអូ ครับ วันนี้ต้องขอขอบคุณน้องร่มเย็นนะครับ ที่ให้เกียรติแก่ทีมงานน้องหนึ่งฤทัยนะครับ รับเชิญมาวันนี้นะครับ ครับ วันนี้มีศิลปินมากมายนะครับ រណាហើយនឹងស្លាញ់អាកូន បងហើយអាប៉ាន់មេ នេះប៉ាន់ណាអូ អូរណាហើយនឹងស្លាញ់កូន ប៉ាន់មេ ប៉ាន់ណាអូ អូនឹងដរទីងតាមតឡាតាមផ្លូវ មេអូ នេះយើងធំមកនួនមីកា អូនេះឡបងអើយ មេនឹងអូនេះយើងធំអានួនមីកា អូថ្ងៃនេះកូនប្រុសមក យួនហើយពីរអង្គបាជាណាពីកា អូថ្ងៃនេះហើយកូនប្រុសបងនេះពីរអង្គបាជាណាពីកា ញ៉ាតែគុណណាមេធំណោអានួនណាមី កូនសុំមកបាប៊ូងអាសង អូនេះឡបងអើយ កូនប្រុសបាសុំមកប៊ូសងអើយ ขอบคุณค่ะ ขอเสียงหน่อยเร็ว ขอเสียงคนโสดหน่อย คนโสดก็พูดอยู่ไงคะ អូនេះកូនហើយកូនប្រុស បោះរៀនទៅចាស់ ម៉ែខប្រភេនី អូនេះកូនហើយកូនប្រុស បោះរៀនទៅចាស់ មិនអើយខប្រភេនី អូមើលក៏ដូចអាយុនៅស្រកស្រេ អូមេគីម៉ូចង់ដៃ អូនេះមើលក៏ដូចនេះស្រកស្រេ តង់អូតាំងមេ គីម៉ូចង់ដៃ បានមករួមអនុមោទនា យួនអើយបានមកបាទូលាត្រៃ បានមករួមអនុមោទនា កូនអើយគីបានមកទូលត្រៃ អាអេកូនហៅភ្លឹងចង់ដៃ អូនេះកូនប្រុសអាជ្រឿវៃ សូមមកចាប់ជឿយស្បង់លើងស្វ័នផង អូនេះកូនបានប៊ូសង កូនអើយ ម៉ែអរអុយប្លែងអើយ ขอเสียงบ้านนกเหาะหน่อยเร็ว ขอเสียงปรบมือให้แก่น้องร่มเย็นหน่อยนะครับ ครับ ขอบคุณครับ เด็กบ่เฮาน้องยังนา จองเคยแล้วเนาะ เมื่อเฮา ก็เนาะ ปูนยืงยึงน้องเฮาแม่ยังนา เต้ เฮาแม่ตะกรอยเวทีพอเนอะโกน โอ้ มือตะโกนก็เสมอตะแม่เนาะเฮ้ย เจียมโมนังใดโกนนี่กะเดล เจียมเจียโกนสลาญแม่เด้อ เคยแม่หล่อ โอ้ แม่นบ่โกน เลิงโมพิสูจน์สันกะเด้ยเนาะ ប្រាសលេងព្រោះលេ កូនហើយកូន ឈប់យាយសិន ក្មៃបន្ទឿនចាប់ម៉ៃអានយាយម៉ូ ប្រយ័ត្នតាមេ តង់ខឹងតង់មោហោ រត់ចុះតោកូននឹងធ្វើយ៉ាងណា បងនាងហើយ មើក្តីបងប្អូនស្រកນົກហក គីអង្គុយស្ដាប់កន្ទ្រឹមនឹងឬថៃសៀងសវណ្ណា បងហើយ ត្រៀបត្រា ត្រៀបត្រា ធ្វើថាថ្ងៃនេះเจ้าภาพจัดบุญกุศลเอ้ย ខ្លាំងម្ល៉េះទេ បានគិតបុណ្យនេះ បុះកូនជួលកន្ទ្រឹម ស្រាធូ ផ្អែម ផ្អែម លហេម លហេម ចាំទុក កូនអើយកូន តាំងចិត្តទៅមុខ ម៉ែធ្វើឲ្យកូនពេញចិត្តណាស់ណា កូនចង់បានកន្ទ្រឹម កូនប្រុសវើយ កូនប្រុសម៉ែតាំងពីណា ម៉ែចាត់ឲ្យមិនខាត់សទ្ធា ថ្ងៃនេះเจ้าภาพបងហើយ ដើមការ ថាអរស្រេកអើយ វ៉ាអុយប្លែងអើយ អូ ស្រកនកមកអង្គុយមើលជាដែរណោះ អូ ค่ะ ចា មិញក៏នកហកໝូ 11 ថាចុះ ໝូ 11 តាតោសង្ស័យចេងនឹងនឹង ទេនកហកໝូ 11 នេ បងអើយ បានមកឲ្យរ៉ាងវ៉ាន់ ໝូ 4 ໝូ 4 នកហកໝូ 4 បងអើយ បានមកឲ្យរ៉ាងវ៉ាន់ ឲ្យចិត្តបង ឲ្យចិត្តបងសំខាន់នេ អស្ចារ្យណាស់ បងហើយជាងគី អូនេះល្អបងហើយ យ៉ាង បងហើយជាងគី អូនេះគេទីនេះ បងហើយមិនដូចວ່າបងទេ អូគីមកអេទីត បងហើយមិនដូចបងទេ អូនេះនកហកໝូ 11 ໝូ 4 ចិត្តជា បងហើយពីក្រៃ អូនេះយន្តតាងមកដាដាហើយ អើយរំយានណា បងហើយស្រីងាន។ อาจารย์นักดนตรีจะโยนดินมาจังหวะให้ครบกับศิลปินท่านต่อไปนะคะ เอา ขอเสียงคนที่ยังไม่มีเมียหน่อยเร็ว អានេះមានហើយគឺទាហានហោ ខ្លាចប្រពន្ធឮ ខ្លាចខ្លាំងណោះ បើខ្លាចចេះ បើខ្លាចតែចេះលេះច្រើន ອ່ະ ສະໜຸກກັນໄປຕໍ່ທີ່ ຈັງຫວະສຸດທ້າຍຄ່ະ ສິລະປິນຮ່ມເຢັນ ອວຍພອນໃຫ້ກັບເຈົ້າພາບນະຄະ ຂໍໃຫ້ເຈົ້າພາບມີຄວາມ สุข ขอให้เจ้าภาพสุขภาพแข็งแรง ขอให้เจ้าภาพรวย รวย รวยค่ะ รวย ขอบคุณค่ะ หวัดดีปีใหม่ មានជោគជ័យស្ដុកស្ដុំ หวัดดีปีใหม่ មានជោគជ័យស្ដុកស្ដុំ កត់កាលវាលគុំ ត្រជាក់ត្រជុំដល់តាយាយ កត់កាលវាលគុំ ត្រជាក់ត្រជុំដល់តាយាយ ជាតិឆ្នាំចាស់បានដាច់ស្លាស់ ចូលឆ្នាំថ្មី ជាតិឆ្នាំចាស់បានដាច់ស្លាស់ ចូលឆ្នាំថ្មី រំយានអើយ ពួរជើយអើយ បានសក់រិលរិលគ្នា រំយានអើយ ពួរជើយអើយ បានសក់រិលរិលគ្នា ขอให้พี่น้องชาวบ้านนกเหาะมีความสุขนะคะ มาเยอะ ขวัญเอ้ย ជាអីជាជោគ កុំយ៉ាទុក្ខសោកអរោគា ជាអីជាជោគ កុំយ៉ាទុក្ខសោកអរោគា ឲ្យមានលាភជោគជាត្រវត្តរត្រីវធីនឹង ឲ្យមានលាភជោគជាត្រវត្តរត្រីវធីនឹង សូមពរទេវតាជួយថែថ្លាតាយាយយើង សូមពរទេវតាជួយថែថ្លាតាយាយយើង ครอบครัวพี่អូនបង ឲ្យបានរុងរឿងផុតទុក្ខភ័យ ครอบครัวพี่អូនបង ឲ្យបានរុងរឿងផុតទុក្ខភ័យ ขอให้หายทุกข์หายโศกหายโรคหายภัยนะคะ សោយសរសានេះសក់សម្រានទៅយូរយូរ សោយសរសានេះសក់សម្រានទៅយូរយូរ ម៉ែឪបងប្អូន អូនេះនងហក់រួលរួលគ្នា ម៉ែឪបងប្អូន ស្រុកនងហក់រួលរួលគ្នា ឲ្យម៉ែមានសុខ យ៉ាងນ້ອຍក៏មានជំងឺរោគា ឲ្យម៉ែមានសុខក៏មានជំងឺនេះរោគា ម៉ែឪអស់គ្នា ឲ្យរស់ស៊ីវ៉ាមានបាន ម៉ែឪអស់គ្នា ឲ្យរស់ស៊ីវ៉ាមានបាន ขอเสียงคนรวยหน่อยเร็ว ជាអីជាជោគ កុំយ៉ាទុក្ខសោកអរោគា ជាអីជាជោគ កុំយ៉ាទុក្ខសោកអរោគា ម៉ែឪរឿលគ្នា ឲ្យមានតែความសុខ ម៉ែឪរឿលគ្នា ឲ្យមានតែความសុខ ម៉ែជាងទៅត្រាក្រៅស្រុកក្នុងស្រុក ម៉ែជាងទៅត្រាក្រៅស្រុកក្នុងស្រុក ឲ្យមានความសុខ ឲ្យរស់ស៊ីវ៉ាមានបាន មានប្រាក់ដាក់ធនាគារ ឲ្យមានបានរឿលគ្នា ช่วงต่อไปพบกับศิลปินท่านต่อไปนะคะ จ้ะ